นั้นก็คือ คันธะธุระ หรือคันธกรรมฐาน วิปัสสนานี่เอามาแยกย่อยแถม เป๋นสอง คือเป๋นสมถกรรมฐานและวิปัสสนากรรมฐาน นี่ เมื่อรวมแล้วหน้าตี้สองอย่างนี้ แต่ว่ายังบ่ได้ว่าโครงสร้างใหญ่ๆ โครงสร้างใหญ่ๆ พุทธเจ้าตรัสไว้มีสอง แต่ในสองนั้นมาขยายแถมนึ่งเป๋นสาม นะ มาขยายแถมนึ่งเป๋นสาม นั้นก็คือ คันธะธุระ หรือคันธกรรมฐาน วิปัสสนาธุระ หรือวิปัสสนากรรมฐาน นะ เรียกว่าวิปัสสนากรรมฐาน หรือวิปัสสนาธุระก็ได้นะ เหมือนเดียวกั๋น ทีนี้ในวิปัสสนานี่เอามาแยกย่อยแถม เป๋นสอง คือเป๋นสมถกรรมฐานและวิปัสสนากรรมฐาน นี่ เมื่อรวมแล้วหน้าตี้สองอย่างนี้ก็มาขยายเป๋นสาม ก็คือคันธะธุระ สมถะธุระ แล้วก็วิปัสสนาธุระ นี่ คันธะธุระ สมถะธุระ วิปัสสนาธุระ หรือคันธกรรมฐาน สมถกรรมฐาน และวิปัสสนากรรมฐาน เพราะสมถะนี้แยกออกมาจากวิปัสสนา นะ เป๋นฝ่ายปฏิบัติ ส่วนคันธกรรมฐาน คันธะธุระนั้นเป๋นหน้าตี้ เป๋นก๋านงานด้านก๋านศึกษา ศึกษาเล่าเรียน นะ เรียกว่าคันธะ ความจริงมีหลายศัพท์ ปาฐะ ก็หมายถึงก๋านเล่า ก๋านฮ่ำก๋านเฮียนเหมือนกั๋น นี่ คันธะ นี่ คันธะ ขออภัย คันธะ ก็เป๋นก๋านฮ่ำก๋านเฮียนเหมือนกั๋น มันมาจากคหธาตุ ก๋านถือเอา คหธาตุ ก๋านถือเอา ก็คือก๋านศึกษาฮ่ำเฮียนนั่นเอง แล้วก็สิกขะ แถมศัพท์นึ่ง สิกขะ หรือสิกขาเนี่ย ภาษาไทยเฮาเขียนได้สันสกฤตว่าศึกษา นะ สันสกฤตนี่ว่าศึกษา บาลีว่าสิกขา สิกขานั้นก็ไปแยกแถม ไตรสิกขา ศีล สมาธิ ปัญญา ศีล สมาธิ ปัญญา นะ มันก็เป๋นแยกแตกกั๋นไป ความจริงต้นมันน่ะอันเดียวกั๋น ต้นมันมีตี้เดียวแต่อี้ละ คือคันธะตี้องค์สมเด็จพระสัมมาสัมพุทธเจ้าตรัสไว้ นะ คันธกรรมฐาน สมถกรรมฐาน แล้วก็วิปัสสนากรรมฐาน หรือใผจะว่าสองอย่างก็ได้ สมถกรรมฐาน เอ้ย ขออภัย คันธะธุระกับวิปัสสนาธุระ คันธกรรมฐานกับวิปัสสนากรรมฐาน เพราะว่าสมถะนี่มันแยกออกจากวิปัสสนากรรม ถ้าจะว่าไปก็เหมือนกับพุทธคุณน่ะ พุทธคุณจริงๆ เนี่ยก็มีแค่สอง แต่มาขยายออกไปเป๋นสามเป๋นเก้าอย่างเงี้ยนะ เป๋นสามเป๋นเก้า พุทธคุณสองก็คือ อัตตหิตะสมบัติ ปรหิตะปฏิบัติ เนี่ย สองอย่างตะอี้ละ คุณของพระพุทธเจ้า ปรหิตะปฏิบัตินี่ทำเพื่อผู้อื่น อัตตหิตะปฏิบัติ หรือสมบัติเนี่ย ก็เป๋นทำเพื่อตั๋วเอง นับได้จากไหน ทำเพื่อตั๋วเองนี้ 20 อสงไขย ยิ่งด้วยก๋ำไร 100,000 กัป ก็คือ 20 อสงไขยแล้วก็ 100,000 กัปอะนะ เรื่องมัน นับเถิงไหน นับตั้งแต่เป๋น นับตั้งแต่เริ่มตั้งอธิษฐานเป๋นพระพุทธเจ้ามา เป๋นพระภคินี เป๋นน้องสาวของกษัตริย์ในเมืองนึ่ง เป๋นน้องสาวของกษัตริย์ในเมืองนึ่ง ถ้าปัจจุบันนี้ในเมืองไทยก็เป๋นกรม กรมพระ อย่างนั้นนะ คินี อย่างนั้นนะ สมเด็จพระเทพอะ สมเด็จพระเทพอย่างเงี้ยนะ เหมือนกับอย่างเงี้ย เหมือนกับสมเด็จพระเทพเนี่ย นับตั้งแต่หั้นมา นะ นับตั้งแต่หั้นมา เพราะว่าเปิ้นอธิษฐานเนาะ อธิษฐานขอหื้อได้เป๋นพระพุทธเจ้า นะ ขอหื้อได้เป๋นพระพุทธเจ้า ต๋อนตี้เป๋นกษัตริย์เนี่ย กษัตรี แตนอ้ายบ่าว ตี้เป๋นพระมหากษัตริย์นั้นลาออกบวช ลาออกบวชก็ได้บรรลุเป๋นพระปัจเจกพุทธเจ้า พระนางก็ขึ้นครองเมืองเป๋นกษัตรี นี่ เหมือนถ้าจะว่าไปเหมือนกับเมืองไทยเฮาเนี่ย พระบาทสมเด็จพระเจ้าอยู่หัวรัชกาลตี้ 10 เอามาแน่ในอนาคตอาจจะสละราชสมบัติ แล้วก็สมเด็จพระเทพ นะ กรมพระขนิษฐาหรืออย่างใดสักอย่างนึ่งเนี่ยนะ อาจจะขึ้นเป๋นกษัตริย์ ต๋อนนั้นกษัตรีเนี่ย กษัตรีนับตั้งแต่หั้นมาน่ะ นับตั้งแต่หั้นมาอธิษฐานขอเป๋นพุทธเจ้า เนื่องจากว่าได้หันพระปัจเจกพุทธเจ้าเนี่ย โอ้ สบาย พอลาออกจากราชสมบัติไปบวชเป๋นพระ ก็ได้บรรลุเป๋นพระปัจเจกพุทธเจ้าแล้ว กิ๋นอย่างเดียว ตุ้ยลุยสบาย บ่ได้เยียะหยัง สอนก็บ่สอน พระปัจเจกพุทธเจ้าเปิ้นบ่สอนเนาะ สมัยนั้น กษัตรีพระนางตี้เป๋นพระคินี เป๋นน้อง นะ เป๋นน้อง ขึ้นครองแผ่นดิน โอ้ ลำบากตุ๊กข์ยาก หลับเดิ็กๆ เดินๆ ก๋างวันก็ทรงงานไอ้น่ะ โอ้ เข้าไปกราบ ขอ อยากหื้อเป๋นพระพุทธเจ้า อย่างปี้อ้ายเนี่ย จะเยียะอี้ใดหา ไอ้น่ะ เปิ้นก็เลย พระปัจเจกพุทธเจ้าก็เลยแนะนำบ่ได้ ต้องเป๋นป้อจายก่อน ต้องอธิษฐานหื้อเป๋นป้อจายก่อน ขอหื้อได้เป๋นป้อจาย จากป้อจายแล้วก็บำเพ็ญบารมีจ๋นได้เป๋นพระพุทธเจ้านะ นี่นะ จะได้เป๋นอยู่ นี่นะ จากหั้นมาก็เลยอธิษฐานในใจ๋เนาะ เก้าอสงไขยเนาะ อธิษฐานในใจ๋เก้าอสงไขย เหลือแถมเจ็ด เหลือแถมเจ็ดอสงไขยก็ออกปาก ออกปากอธิษฐาน ออกปาก มาแถมสาม มาแถมสาม อธิษฐานออกปากนี่นะ เป๋น 16 เนาะ 7 วรรษามาเถิง 16 อสงไขยนี่ก็เป๋นอะหยังก็ สุเมธดาบสนะ เป๋นสุเมธดาบส จากหั้นมาแถมสี่อสงไขยจะเถิง 20 เนี่ย จากสุเมธดาบสมาก็บำเพ็ญบารมีติ๊กๆ อะ นอน ลงไปก๋างถนน แป๋งบ่เสร็จนะ พุทธเจ้าทีปังกรเสด็จมา แป๋งหนตางบ่เสร็จ ตั๋วเก่าเป๋นคนเฒ่าคนแก่เนาะ เขาหื้อตังป๋ายปู้นละนะ ป๋ายสุดปู้นละนะ ตังต้นๆ นะ หมู่คนหนุ่ม เขาแป๋งกั๋นมา แป๋งกั๋นมา จะเหลือของตั๋วเก่าบ่เสร็จอะ ตั๋วเป๋นเก่าเป๋นดาบสตวยเนาะ แป๋งบ่เสร็จอะ นอนลงอะ นอนลง โห ขอพุทธเจ้าทีปังกรเหยียบพระวรกาย เหยียบตั๋วของข้าพเจ้านี้ไปเต๊อะเลยนะ ข้าพเจ้านี้อธิษฐานจะเป๋นพระพุทธเจ้าในอนาคต พระพุทธเจ้าทีปังกรก็เลยพยากรณ์เลย บอกเนี่ย ไอ้คนตี้นอนเนี่ย ดาบสตี้นอนเนี่ย ต่อไปจะเป๋นพระพุทธเจ้า นามว่าสิทธัตถะ อยู่ในโคตร โคตมะโคตรนี่นะ สากยวงศ์เนี่ย ว่าไปหมดแล้ว บอกจื้อไว้เสร็จเรียบร้อย ในปู้นแหม 4 อสงไขยปายแสนกัปนะ 4 อสงไขยปายแสนกัป จึงจะได้ตรัสรู้เป๋นพระพุทธเจ้าเองนะ ก็มาจ๋นครบ 4 อสงไขยปายแสนกัป ก็ได้บรรลุเป๋นพระพุทธเจ้า ปื๊นต้นโพธิ์ 45 ปี๋ก่อนปรินิพพานนี่นะ อธิษฐานเป๋นพระพุทธเจ้า เป๋นน้องสาวของกษัตริย์ เป๋นกษัตรีนะ ต๋อนเป๋นกษัตรีขึ้นไปเป๋นกษัตริย์ครองแผ่นดินแล้วเนี่ย นะ เป๋นกษัตริย์ครองแผ่นดินแล้ว ก็มาจ๋นเถิงวันตรัสรู้เนี่ย 20 อสงไขยปายแสนกัป 20 อสงไขยปายแสนกัป นี่คืออัตตหิตสมบัติ หรืออัตตหิตปฏิบัติเนาะ ปฏิบัติเพื่อตัวเองนะ เพื่อตัวเอง อ้อ บ่ใค่เปิงกั๋นนะเว้ย พอเถิงปรหิตปฏิบัติ หลังจากตรัสรู้แล้ว บ่ใจ้ละ บ่ใจ้ตั๋วเองนะ ทำเพื่อคนอื่น 45 วสา ก็มรณาไป ปรินิพพานไป ปรินิพพานได้ 45 วสา พอลอ บำเพ็งมา 20 อสงไขยปายแสนกัป แล้วมาทำเพื่อคนอื่นเหีย 45 ปี๋ บ่ใค่สม มาดุล บ่ใค่สมมาดุลเต้าใด ทำงานน้อยเดียว ต้องอย่างอาตมานี่ก็ทำงานนักเต้ากั๋น เต้ากั๋น ทำงานเต้ากั๋น เฮียน 24 ปี๋ นะ เฮียน 24 ปี๋ แล้วก็ทำงาน 24 ปี๋ อาตมานี่นะ เฮียนจบปี๋ 2536 2536 แล้วก็ทำงานแหม 24 ปี๋ เถิง 60 เกษียณ เดี๋ยวนี้เกษียณมาได้ 4 ปี๋ละ เกษียณมาได้ 4 ปี๋ละ อายุ 64 ปี๋นี้ก็ 65 จะเข้า 65 ละ เดี๋ยวเดือนตุลาเนี่ย เดือนตุลานี่ก็ย่างเข้า 65 ละ 64 จะเต็มละ เนี่ย 24 ปี๋เฮียนหนังสือ ถ้าเฮียนหนังสือในประเทศไทย 12 ปี๋ ตั้งแต่ออกบวชนะ ตั้งแต่ออกบวชอายุ 12 เถิงอายุ 24 12 ปี๋เฮียนในประเทศไทย ไปต่างประเทศแถม 12 ปี๋ ตั้งแต่อายุ 24 เถิง 36 อายุ 24 เถิง 35 เต็ม ยังบ่เถิง 36 เตื้อ 35 เต็ม เพราะมันยังบ่เถิงเดือนตุลาเนี่ยหรอก 35 จบปริญญาเอก เหมือนพระพุทธเจ้าแถมเหมาะ บ่ใจ้อวดนะ มันเหมือนพอดีเลย พระพุทธเจ้า 35 ได้ตรัสรู้อะ ตรัสรู้เป๋นพระพุทธเจ้านะ และแต่ว่าเปิ้นทำงาน 45 ปี๋เนาะ มันก็เพราะว่าเปิ้นบำเพ็งมาเมินแน่ 20 อะ อสงไขยปายแสนกัปอะ ของเฮาแค่ 24 ปี๋อะ แม่นละ ของเฮาแค่เฮียนแค่ 24 ปี๋อะ อ๋อ ถ้านับตั้งแต่ประถมมาเถิง มัธยมนี่ก็แถม 12 นี่เด้อ อ้าว 48 เนาะ 48 ทำงานเนี่ย 24 เถิง 60 นะ ทำงานเถิง 24 เถิง 60 61 อีกเด้อ เขาบังคับหื้อทำแหมปี๋นึ่ง เพราะว่ามันเกิดหลังกันยา เรื่องของเรื่องมันนะ ความจริงต้องออกปี๋ 59 เขาก็บังคับหื้ออยู่แหมปี๋ เป๋น 60 เอ้า 60 ก็ 60 จั๊บ 24 ปี๋พอดี จั๊บ 24 ปี๋ เฮียน 24 ปี๋ ในเมืองไทย 12 อินเดีย 12 บ่นับประถมนะ ถ้านับประถมก็ 1 เถิง 12 อะนะ ก็ 7 ปี๋เถิง 12 4 ปี๋ 7 เถิง 12 7 ปี๋เถิง 12 ปี๋ อายุ 6 ปี๋เต็มเนาะ เข้าโฮงเฮียน ป.ประถม เถิงอายุ 11 ปี๋เต็ม เข้า 12 นี่นาก็จบ จบแล้วก็บวชเฮียนแถม 12 ปี๋ประเทศไทย ไปต่างประเทศแถม 12 ปี๋ 24 ปิ๊กมาทำงานแถม 24 ปี๋ เป๋น 60 เกษียณ ปี๋นี้ 64 ย่างเข้า 65 ก็เดี๋ยวตุลานี่ย่าง 65 ละ ก็นี่ ถ้าเทียบกับพุทธเจ้าเหมือนกั๋นเท่านี้นะ เออ มันเหมือนกั๋น แต่ว่านักน้อยต่างกั๋นนะ เฮามันน้อย เฮาบำเพ็ญบารมีน้อยเนาะ แค่ 48 ปี๋ตั้งแต่เกิด 24 ปี๋ ตั้งแต่จบประถมนะ ประถมเถิงมัธยม แล้วก็ไปอุดมศึกษาแถม ใค่เมินไปหน่อย ซาว อุดมศึกษา 12 ปี๋เนี่ย โอ้ ใค่แก่ไปหน่อยเอาเว้ย เปิ้นเฮียนปริญญาเอก คนอื่นเปิ้นเฮียนกั๋นนั้น หยังก็ 3 ปี๋เปิ้นส่งวิทยานิพนธ์ได้ละ 3 ปี๋ 4 ปี๋ก็จบละ อันนี้เฮา 6 ปี๋อะ ปริญญาเอก 6 ปี๋ 5 ปี๋เต็มเลยนะ ย่างเข้าปี๋ตี้ 6 จบ นะ กรกมล แสงประกาย กรกมล แสงประกาย เอานี่เอา โอ้ วันนี้ก่ำลังเข้ามาสายเดียว เออ เข้ามาสายเดียว บอกต่อๆ กั๋นไปตวยเน่อ ซับสไครบ์ ซับสไครบ์ กดกระดิ่งตวย ซับสไครบ์พ่อง เพราะว่ามันใหม่อยู่ อันนี้นะ ใหม่อยู่ เขาตั้งไว้แล้ว เทพบุญเน่อ เทพบุญไสว เทพบุญไสว ซับสไครบ์ อย่าลืม แต่กดไลก์นักละ กดไลก์นี่หันขึ้นเรื่อยๆ นะ กดไลก์ขึ้นเรื่อยๆ กดไลก์นัก นี่ อะหยังนะ อู้เถิงอะหยังนะ อ๋อ ก๋านบำเพ็ญบารมีของพระพุทธเจ้า 20 อสงไขยปายแสนกัป นี่นะ พุทธคุณข้อตี้ 1 พุทธคุณข้อตี้ 2 45 วรรษา 45 ปี๋ หลังจากตรัสรู้แล้วก็เถิงปรินิพพาน จบ เถิงปรินิพพานจบ อันนี้คือพุทธคุณ เหมือนกั๋นกับกรรมฐาน ตี้บ่เหมือนก็คือว่าพุทธคุณเนี่ยสองเนี่ย แยกไปเป๋นสาม มหากรุณาคุณ ปัญญาคุณ บริสุทธิคุณ เนี่ย สามอย่างเนี่ย แยกไปสามอย่าง คันธทุระ วิปัสสนาธุระ ก็แยกไปเป๋นสาม คันธกรรมฐาน สมถกรรมฐาน แล้วก็วิปัสสนากรรมฐาน นะ วิปัสสนากรรมฐาน ว่ามานี่ว่าแต่บาลียังบ่ได้ว่าความหมายเตื้อ เดี๋ยวต้องแปลเหียก่อน ขออภัย ต้องแปลเหียก่อน นี่มันจะได้กำจัดโควิดได้บ่เนี่ย นี่แหละคือต้นตอของมันนะ โครงสร้างใหญ่ๆ น่ะ ตี้เอากำจัดโควิดตึงวันตึงวันเนี่ย มาจากนี่ มาจากนี่ เรื่องของเรื่องมันนะ ว่าบาลีเหียก่อน ว่าบาลีเหียก่อน สัมมนานิ สัมมนานิ หิ คันโถจะ สมโถจะ วิปัสสนา นี่หันก่อ สมโถจะ วิปัสสนา โลเกทุรานิ สาธูนิ โลเกทุรานิ สาธูนิ กะตานิ ปะริสาหิเว กะตานิ ปะริสาหิเว นี่เป๋นบาลียืนยันว่ามีสาม ยืนยันว่ามีสาม ปะริสาหิ ปะริสาหิ บริษัท บริษัทสี่ กะตานิ กะตานิ ปะริสาหิเว บริษัทสี่ทำหน้าตี้ กะตานินี่นะ ทำธุระ ขออภัย ทำธุระ ทุรานิ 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 สาธูนิ ทำธุระอันสวยงามในโลก โลเก ทุรานิ สาธูนิ ทำธุระ นะ ทำหน้าตี้อันสดสวยงดงาม ทุรานินะ สาธูนิ ทำหน้าตี้อันสดสวยงดงามในโลก ว่างั้นนะ โลเก ทุรานิ สาธูนิ กะตานิ ทำธุระหน้าตี้อันสวยงามในโลก คือ สัมมนานิ สัมมนานิแปลว่าคือ สัมมนานิคือ คันโถจะ การศึกษาด้วย สมโถจะ การทำจิตให้สงบด้วย วิปัสสนา การทำจิตให้ การทำจิต การทำให้เกิดปัญญา คือการปฏิบัตินะ การปฏิบัติให้เกิดปัญญา วิปัสสนานี่คือการให้รู้แจ้งเห็นจริงอะ วิปัสสนาแปลว่ารู้แจ้ง แปลว่าให้เห็นจริง การทำให้เห็นจริง การทำให้เห็นแจ้ง การทำให้เห็นจริง การทำให้เห็นแจ้ง เรียกว่าวิปัสสนาจะ ใส่เข้ามานะ อันนั้นสัมมนานิ หิ คันโถจะ สมโถจะ วิปัสสนา ก็ว่าแปลว่า คือการศึกษา การทำจิตให้สงบ และการทำให้เกิดปัญญา หรือการทำให้เห็นแจ้ง ซึ่งพระนิพพาน นะ การทำให้เห็นแจ้งซึ่งพระนิพพาน นี้เป็นธุระ นะ ที่สวยงาม ทุรานิ สาธูนิ ทุรานิ สาธู ธุระที่สวยงาม สดสวยงดงามของพุทธบริษัททั้งสี่ ปริสาหิ บริษัททั้งหลาย ก็หมายถึงบริษัทสี่ รวมความแล้วแปลว่า บริษัททั้งหลายทำธุระหน้าที่อันสดสวยงดงามในโลกนี้ คือการศึกษา การทำจิตให้สงบ และการเห็นแจ้งซึ่งพระนิพพาน คันโถจะ สมโถจะ วิปัสสนา นะ เอาละทีนี้ อันนี้คือโครงสร้างใหญ่ที่สุด นะ โครงสร้างใหญ่ที่สุด สำหรับคันถธุระนั้นต้องศึกษา 84,000 ข้อ 84,000 พระธรรมขันธ์ ก็คือธรรมะตี้ว่ามาตั้งแต่มกรามาเถิงกรกฎาเนี่ย 31 วันนี้เนี่ย น้อยเดียว ประมาณ 200-300 ข้อนี่นะ น้อยเดียว มัน 84,000 กว่าลูก ส่วนสมถกรรมฐานมี 40 ข้อ อันนี้มุ่งทำจิตหื้อสงบอย่างเดียว มันจะเกิดปัญญามาทีหลัง แล้วแต่ปารมีตี้สร้างสมมา ส่วนวิปัสสนามี 73 หัวข้อต๋าละ เปิ้นเรียกว่าวิปัสสนารมณ์ อารมณ์ของวิปัสสนา สมถะก็อารมณ์ของสมถะ 40 นะ วิปัสสนา 73 ซึ่งสมถะ 40 วิปัสสนา 73 นี้เป๋น 113 ว่ามาแล้ว ว่ามาแล้ว ว่าหมดแล้ว ตังจะเหลือมาเดี๋ยวนี้ก็คือ คันธธุระ 84,000 นี่นะ 84,000 เนี่ย สติปัฏฐานสี่ก็อยู่ในนี้ละนะ อยู่ใน 84,000 นี่ละ สมถะ 40 ก็อยู่ในนี้ละ วิปัสสนา 73 ก็อยู่ในนี้ละ เพราะฉะนั้น ธรรมะตี้เฮาจะเอามากำจัดโควิดเนี่ย มันอยู่ในข้อตี้นึ่งเนี่ย คันธธุระเนี่ย คันธกรรมฐานเนี่ย อันนั้นเป๋นหน้าตี้ของเฮาตี้จะต้องศึกษา